పరిగెడుతున్నారు. ఇప్పుడు వాకీ ట్యాగులు ఉన్నాయండి. ఇప్పుడు వాకీ ట్యాగ్ చాలా చీప్గా ఉందండి. 2600 వాకీ ట్యాగ్ వస్తుంది. అప్పట్లో వాకీ ట్యాగ్ 20,000 ఉండేది. చాలా కాస్ట్ అండి. అప్పుడు 20,000 అంటే 1 ఎకరం ల్యాండ్ వచ్చేది మనకి అమరావతిలో. ఇప్పుడు ఆ కాస్ట్ పెడితే అంత కష్టం ఉంది. అప్పుడు 205, 207 చాలా లావుగా ఉంది. అవన్నీ తీసుకుని మనం డిప్లాయ్ చేసాము. ఎక్కడ దాకా బెంచ్ సర్కిల్ వరకు. రాజీవ్ గాంధీ గారు వచ్చేటప్పుడు రోసే గారు ఒకటే చెప్పాం, మీరు అటు ఇటు పరిగెత్తుంటారు, మాకు ఇన్ఫర్మేషన్ ముందే వచ్చేస్తాం. గన్నవరం నుంచి రాగానే మనం బెంచ్ సర్కిల్ నుంచి అలా లింక్ అలా వస్తుంది, మీరు ఇక్కడే ఉండండి, అట్లీస్ట్ 10 minutes ముందు చెప్తాం మేము, అప్పుడు బయటికి వెళ్ళండి. ఆయన ఇన్స్పైర్ అయ్యారు. ఉన్నారు. ఆ తర్వాత వ్యాస్ గారు అందరూ వచ్చారు. వ్యాస్ గారు కన్ఫ్యూజ్ అయిపోయారు. వీళ్ళంతా కూడా మనవాళ్ళు స్పీకర్లు పెట్టి, అప్పుడు స్పీకర్ మైక్రోఫోన్స్ ఉన్నాయి, ఇప్పుడు కూడా ఉన్నాయి, ఇలా స్టడ్స్ పెట్టుకున్నారు. వీళ్ళంతా మీరంతా ఎవరు సార్, వీఆర్ హ్యాండ్స్ అన్నాం. అనగానే ఒక్కసారి ఆయన టోపీ తీసుకుని అమ్మాయి ఆయన రిలాక్స్ అయ్యారు. రాజీవ్ గాంధీ గారు